52 គឺ phassa vedanā saññā cetanā ekaggata jīvitindriyaṃ manasikāraṃ adhimokkhaṃ viriyaṃ pīti jahanto moho ahirikaṃ anottappaṃ uddhaccaṃ lobho diṭṭhi māno doso issā maccariyaṃ kukkuccaṃ thīnamiddhaṃ saddhā sati hiri ottappaṃ alobho adoso tatra majjhattā kāyapassaddhiṃ cittapassaddhiṃ kāyalahutā cittalahutā kāyamuttutā cittamuttutā kāyakamma cittakamaññatā kāyapāguññatā cittapāguññatā kāyucukatā cittacukkatā sammāvācā sammākammanto sammāājīvo karuṇā muditā paññindriyaṃ. រូប 28 គឺ បឋវីធាតុ អាបោធាតុ តេជោធាតុ វាយោធាតុ ចក្ខុបសាទរូប សោតបសាទរូប ឃានបសាទរូប ជីវហាបសាទរូប កាយបសាទរូប រូបារម្មណ៍ សទ្ធារម្មណ៍ គន្ធារម្មណ៍ រសារម្មណ៍ អដ្ឋិភាវរូប បរិសភាវរូប ជីវិតរូប អាហាររូប បរិច្ឆេទរូប កាយវិញ្ញត្តិរូប វចីវិញ្ញត្តិរូប រូបលហុតា រូបមុតុតា រូបកម្មញ្ញតា ឧបច្ចយរូប ចរតារូប អនិច្ចតារូប អកុសលចិត្ត 12 ដួង លោភៈមូលចិត្ត 8 ដួង គឺ សោមនស្សសហគតាំ ទិដ្ឋិគតសម្បយុត្តតាំ អសង្ខារិកាំ សោមនស្សគតសម្បយុត្តតាំ សសង្ខារិកាំ សោមនស្សសហគតាំ ទិដ្ឋិគតវិបយុត្តតាំ អសង្ខារិកាំ សោមនស្សសហគតាំ ទិដ្ឋិគតវិបយុត្តតាំ សសង្ខារិកាំ ឧបេក្ខាសហគតាំ បយុត្តតាំ អសង្ខារិកាំ ឧបេក្ខាសហគតាំ ទិដ្ឋិគតសម្បយុត្តតាំ សសង្ខារិកាំ ឧបេក្ខាសហគតាំ ទិដ្ឋិគតអសង្ខារិកាំ ឧបេក្ខាសហគតាំ ទិដ្ឋិគតវិបយុត្តតាំ សសង្ខារិកាំ ទោសមូលចិត្តពីរដួង គឺ ទោមនស្សបដិគ្ឃសម្បយុត្តតាំ អសង្ខារិកាំ ទោមនស្សសហគតាំ បដិគ្ឃសម្បយុត្តតាំ សសង្ខារិកាំ មោហមូលចិត្តពីរដួង គឺ ឧបេក្ខាសហគតាំ វិចិកិច្ឆាសម្បយុត្តតាំ សហគតាំ ឧទ្ធច្ចសម្បយុត្តតាំ។